하나님은 사랑이십니다. 하나님은 더 더 크고 크게 이 바다를 만드신 하나님이 계시기 때문에 만족함이 없습니다. 그래서 이 바닷가를 만드신 하나님, 그 만드신 하나님을 찬양하고 이 바닷가에 왔으면 만족함이 없는 것은 이 바닷가보다 더 큰 하나님이 계시기 때문에 만족함이 없으면 그 하나님을 찬양합니다. 세상에는 하나님 외에는 우리에게 만족함을 주시고 기쁨을 주실 분이 없습니다. 그 하나님을 찬양합니다. 할렐루야. 하나님을 찬양합니다.